మనకి జలుబు చేసిన, జ్వరం వచ్చినా విపరీతంగా దగ్గు వస్తుంది. అటువంటప్పుడు మనం దానికి ఏం చేయాలంటే 2 అంగుళాల అల్లం, చిన్న నిమ్మకాయంత బెల్లం, 2 టేబుల్ స్పూన్ల ఆవు నెయ్యి తీసుకోవాలి. అల్లాన్ని, బెల్లాన్ని బాగా చితగ్గొట్టి ఒక కడాయిలో చితగ్గొట్టిన అల్లం, బెల్లం ఇంకా నెయ్యి ఈ 3 వేసి 3 పొంగులు వచ్చేంత వరకు మరిగించి ఆపేయాలి. చల్లగా అయిన తర్వాత మనం రాత్రి నిద్రపోయే ముందు దీనిని 1/2 స్పూన్ చొప్పున చప్పరిస్తూ తినాలి. దీన్ని తిన్న తర్వాత నీళ్ళు అస్సలు తాగకూడదు. ఇలా దగ్గు తగ్గేంత వరకు చేస్తూ ఉండాలి. ఇది దగ్గుకి చాలా బాగా పనిచేస్తుంది.